Hi, I'm Ankur, and this is N-Hypen N-O'Clock episode 31. So if you want to watch more videos or if you want to support this channel, you can on Patreon. There are various videos available for N-Hypen and for other groups if you want to check it out. The link is in the description. Now, let's see this. Morning. 네 여러분 지금 몇 시죠? 엔오클락! 엔오클락 할 시간이야. 빨리 야, 보라고. 근데 니키랑 재형 볼링장 많이 와봤다 하지 않았어요? 아니. 어릴 때. 저 기대하고 오케이. 있어요 개인적으로. 아 기대하지 마주세요. 저번에 배드민턴도 잘한다 했어가지고. 그거는 좀 폭만, 그건 좀 너무해 돼가지고. 잘한다고 해야 되는 건 한 10년 이상을 해야지 잘한다고 할 수 있지 않나. No, come on. You don't have to like have 10 years of experience. Come on. 오늘 재형한테 좀 많이 배워갈게요. 재형 이제 스핀도 줄 줄 안대요. 니키가 더 잘해. 스핀 잘 못한대. 니키는 내가 보기에는 많이 안 해봐도 잘할 것 같고. 근데 여기는 진짜 운동 신경이 있어야 돼. 진짜 내 스핀이 잘 될 것 같아. 내가. 진짜 내 스핀이 잘 될 것 같아. 내가. 기름칠이 쫙 돼 있어가지고. 그냥 너가 여기서 돌아. 엔터 볼링. 파워 볼. 포머 애틀릿 스태츄 오브 리버티. Is it bowling expensive? Bowling is an expensive hobby, right? Like, I think so at least. Like, so if Nicky did it when he was like a kid, then he must come from like a rich family or something, right? Or maybe I'm wrong. Like, is bowling not a like a rich hobby? Like golf, right? Like golf is very expensive to play, I think. So I think bowling is in that category too, right? Like certain sports like are very, very expensive, right? Coach? We have a coach. What? He's very what? Bowling team's coach, professional. Okay, actual professional. Okay. Hyung Jun. 여기 볼링 처음 보신 분? 한두 번 하지. 네, 저도 처음 보 볼링 자세는 알아요? 기본적인 자세. 이렇게 발 뺐어. 시작은 이렇게 잡아가지고 뭐. 시작은 이렇게 잡아가지고 뭐. 자, 볼링에는 4 스텝 있고 5 스텝 있어요. 오케이. 근데 일단은 우리가 하우스 볼로 치는 거지. 자, 스포츠는 뭐다? 장비빨이다. 볼링은 장비가 일단. I don't think that would apply to other sports. Okay. 좋아야 하는 건데 일단 하우스볼로 오늘은 치니까 기본적인 거 가르쳐줄게. 기본적인 거. 네. 자, 자 네 발이 가려면 오른발부터 가야겠죠? 하나, 둘, 셋, 넷. 네. 오른발부터 스텝을 시작해야 네 발이 되는 거예요. 오른발부터. Why? 자, 하나, 둘, 셋, 넷. 오. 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 One left. 자 이게 제일 기본이에요. 운이 작용이 많이 되는 게 볼링이니까. 자 그러면 일곱 명이니까 두 명, 두 명, 세 명 이렇게 해서 자세만. 자 두 명 나오세요. 자 여기 한 명 쓰고 여기 한 명 쓰고. 자 오른발부터 시작하는 거. 오른발부터. 하나, 둘, 셋, 넷. 오케이. 이거를 이제 볼을 들고 하면 되는데 볼 들고 하면 엄청 어려우니까 한 명씩. 오케이. 오케이. 감을 잡아. 잡아야 되니까. 구멍이 너무 작아. 엄지가, 네. 엄지가 운전대인데 이렇게 있으면 일로 가고 이렇게 있으면 이쪽으로 가. 그래서 항상 하우스볼로 칠 때는 12시 방향. 12시 방향?
아, 오케이. 하우스 볼이 뭐예요? 12시 방향. 아, 12시 방향? Look at this. My dream is to be the king of bowling. Come on, Jungwon. 아, 오케이. 하우스 볼이 뭐예요? 그러니까 여기 그냥 볼링장 무료. 볼링장에 있는 공이? 오케이. 하우스 볼. 아, 그냥 그래서 두 번 안에 끝내면 스페. Okay, okay. Jay has some like vocabulary. Bowling vocabulary. 한 번에 끝내면 스트라이크. 아니 한 번에 끝내면 스트라이크. 스트라이크가 제일 높지 않나? 스트라이크가 제일 높죠. 한 명씩 누가 먼저 할 거예요? 제이크. 오케이. 제이크. Okay. Walking four steps kind of sounds like nonsense to me. I know he's an expert, but what's the difference? Like, you can just put strength in your arm, right? Why do you need to walk four steps? I feel like those are just like useless rules. Like, you could walk five steps or you could walk two steps and like still like get a strike or something, right? Like, so I'm not sure about like the four step thing. Oh, oh. Yep. Zero. Yeah. 어려운데? 무성인데? 어 어려운데? 자 다음 선수. Yeah. Ooh. Come on, Nikki. And that was worse than Jake. Okay. Like the ball went into the gutter faster. 아 뭐야? Yeah, Nikki 진짜. 자 다음 두 명. 야, 선우는 그래도 학창시절에 쳐봤을 테니까 uh-huh. Okay, that's going better. That's one. At least he got one. That was better. The best so far. First place. 앞으로 가지고서 Come on, 정훈. 자, 안녕. 어려운데? 너무 어려운데요, 이거? 못할 것 같은데. 정훈. 자, 옆 사람 칠 때는 뒤로. 아, 네. 뭐야? 이거 뭐지? 헤헤 두려워하지 마. 오! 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 잘쳤다. 완전 일자다. 예! 오! 근데 저거 근데 저 세게 던졌으면 세게 던졌으면 세게 했으면 딱 건드 스트라이크. 오! 저렇게 뽑아가네? 우와! 야! 여드름 짜듯이 뽑아가네. 해도 돼요? 어, 해도 돼요. 이승이 형 왠지 잘 칠 것 같아. 오 갓! Wait, are you not allowed to throw the ball like that, right? You have to like make it slide. You can't throw the ball. Like you can break this stuff, right? Whatever that runway is, right? Like you can break it, right? It's breakable. Like come on, I don't think you are allowed to do that, right? Oh god! Oh! 깨지는 거 아니야? 절대. Never. Yeah, we almost had to pay for it. Like if it breaks, like if the runway breaks or if the ball breaks, like. 절대. 볼링 좀 잘한다. 이제 제. 보여줘. 볼링 좀 쳐주셨다. 보여줘. 제이 형 볼링장 많이 와봤다 하지 않았어요? 난 2년 전. 제이 형 이거 스핀도 절대 안 돼요. 그래서 두 번 안에 끝내면 스페어라고 하고 한 번에 점수 못 봐요? 아니 한 번에 끝내면 스트라이크. 네, 볼링장이 뿅하고 나타난 제이씨. 네, 볼링장이 뿅하고 나타난 제이씨. 아야. 아야. 연습판. 3. 오케이. 야, 그래도 지금 근데 괜찮은데? 너무 오랜만에 하셨어. 지금 긴장했어. One more? 형 이거 웃긴데. Wait, he's doing one more? 자, 엉덩이. 오! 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 He is better than the others. Maybe not Jungwon. But so far, he's number two. 좋네. Uh-huh. Power. 너무 잘 치는 힘은 좋아. 어떻게 하는지 까먹었어. 야, 너 나무가 못하는 거야. 이거를 만들어서 치려고 그러지 말고 편하게 그냥 Wait, 그냥 what? 어떻게 하는지 까먹었어. 야, 너 나무... What do you mean you are worse than I am? 나무가 못하는 거야. 이거... That was Jake's voice, right? Come on, Jake, you can't say that. Like... Jay is better than you. Like, Jay is better than Jake for sure. Like, Jake's went into the gutter. Like Jay at least like threw some pins. 이거를 만들어서 치려고 그러지 말고 편하게 그냥 치면 돼. 편하게.
세게 치려고 하지도 말고 그냥 일자로만 보내겠다 하는 게 제일 점수가 많이 나온 거예요. 오케이. 자, 한 번씩 더 쳐봐야죠, 편하게. 일단은 기본은 배웠으니까 핀을 맞추겠다라고 생각하고 힘주지 말고. 저 13으로 쳐봐야죠. 11로. 와, 진짜 무거운데? 손에 뭔가 맞는 걸 찾는 게. 손에 맞는 걸 찾는 게 제일 중요한 거예요. 13이에요? 리키 안 되겠네. 리키 뭐야? 20번 쳤다며. 우리도 좀 잘했는데. Maybe you just don't remember it right. And also Jay, what is this pose? At least he's making great poses. Okay. 와, 그래도 되게 힘은 없다 진짜. 최선. Oh God. 너무 와, 뭐 무서워. 깨지는 거야. 깨지. 갑자기 빵 하고 들어갈 것 같아. 형, 제가 저거 스페어 처리 해줄게요. 아, I don't think you were allowed to do that. 너무 무거워. 이렇게 무거워. 뭐예요? 제가 안 했는데? 어떻게 하는지 까먹었어. 오! 아우! 오, 근데. 와! 와! 와, 대박! 오케이! 뭐야? 좋은 거 아니야? 어, 솔직히 뭐야? 잘하는데? 아, 근데 약간 재밌는데? 재밌는데? 근데 대결하면 재밌겠다. 야, 대결하면 재밌지, 이거. 대결해야 돼. 급으로 내가 팀을 짜줄게. 오! 오케이? 제발. 제발, 니키라. 아, 팀이 중요해, 팀이. 저 제이크 형이랑. 제이크 형이랑. 어, 제이크까지. 팀을 제일 많이 맞췄으니까. 오! 못 맞추는 사람. 친구랑. 제가 좀 못합니다. 저도 심각한 친구라. 예? 어. 아니 그게 아니라 밸런스를 맞춰야 돼. 아, 그런가? 밸런스를 맞춰야 돼. 동생. 이렇게. 아, 이렇게 팀이에요? 네, 둘이 팀. 아, 팀. 아, 팀. 아, 팀. 망했다. 아, 진짜 제대로 한다. 그리고 친구랑 친구랑. 오, 어, 잠깐만. 예승이 형. 세 명. 왜 시비? 세 명. 세 명. 아, 그 세 명이. 하기 방선. 예승이 형. 그러면 좀 밸런스가 맞을 것 같아. 침착하면 치면 돼요. They are going to win, right? Jay and Jake are going to win, probably. Scotch doubles? Okay. Uh-huh. Okay. Okay, what mission? Okay, let's go. 저희는 희승이 형부터 치고 그다음 제가 치기로 오케이. 했습니다. 네. 오, 딱 좋다. 어, 선수. At least he's acting like it. 한국을 닦는 것 같아. 형 너. 다리를 왜 푸는 배운 대로. 형 팁이 보시면 안 돼. 배운 대로 밀면서. 이렇게 뒤로 던질 수도 있어. 나이스! 0! 나이스! 나이스! 잘했어요, 나이스! 원래 이런 거 하자, 진짜. 체인지 할 때 내가. 하이파이브 해주고. 아, 우리 무조건 하자. 오케이. We want to be the cool kids. We will high-five. 손이 형, 아, 제발. 간다. 절대 안 돼. 스트라이크! 오! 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 이거? 나 믿고 있었어! 오! 어, 맛있었어. 내가 먼저 할게. 오케이. 너가 첫 바퀴 해. 나쁘지 않아, 나쁘지 않아. 야, 제이야, 가자! 셜루가 지가! 제이! 예, 셜루가 지가! 제이! 제이야, 옆길만 걷자. 제이야! 옆길만 걷자. 운동에 빠져라. 아니야, 꼭길만 걸어야 돼. 옆길만 걷자, 제이야. 형, 좀 더 왼쪽으로 가서 해야 될 것 같아요. 형, 좀 더 왼쪽으로 가서 해야 될 것 같아요. 야, 말 듣지 말라고. 야, why are you this man? 안 좋은 거 간다. 근데 어차피 왼쪽에 쏠린다. 아, 오. 야, 나이스! 오케이! 아, 연습! 나이스! 아니야, 제이크는 좀 무서운데. 제이크는 집중이 안 된다. 기다려. 하나만 맞춰야지. 야, 집중이 안 된다. 하나만 맞춰봐요. 하나만. 생일 축하해요. 생일 축하해요. 생일 축하한다! 뭐? 축하한다!
아이고, 나 이제 아이고. 하나. 아, 뭐야? 몇 개 쳤어? 몇 개 맞았어? Five. Wasn't Jay supposed to be better, like far better? But how did Jake become like number one? Number one player. Oh, nice. Other than Sanghoon, right? Nikki, 저 레전드. 와, 와, 대박인데? Now it's Nikki. 좀 화내. 야, 좀 치네. 여덟 개. 좋아. 이미 1등이네. 팁인데. 네. 이거 핀 보지 말고 이거 화살 있잖아. 아, 오케이. 그거를. 야, 볼링은 근데 아직 몰라. 야, 볼링은 끝날 때까지 끝난 게 아닌데. 10세트 다 쳐봐야지 알아. 내가 당장 뒤에 스트라이크 치고 누가 와. 야. 그리고 또 스트라이크 내가 치는 거지. 한 개라도 맞춰. 오케이. 형. 오, 좋아. 오, 빠진다. 오, 빠진다. 아, 괜찮아. 아, 근데 그 거기 훈훈 훨씬 낫다. 아, 제이가 하나도 못 친 게 좀 미스다. 아, 제이가 처음이니까. 하나도 못 친 게 좀 심각한. 좀 예능. 야, 왔다. 이거 내 공이다. 마이볼. 오케이. Let's go. 자, 갈게요. 너무 뒤에. 너무 뒤에? 달려가서 하지 마. 야, 자꾸 대회인데. 야, 자꾸 이상한 거 하지 마. 뭐 에너크랑 대회라고 이거. 왜 포금 하냐? 와! 좋아! 왜 포금 하냐? 와! 오케이! 좋아! 오! 야! 오! 야! 오! 뭐야? 마이볼이라니까. 저거 내가 맞춘다. 아, 저 맞추면 진짜 인정. 맞추면 인정. 맞추면 인정. Let's go second. 와우. 오케이. 나이스야. 노! 나이스. 진짜 제이야, 하나만 맞춰. 하나만. 제이야, 하나만. 제이 형 기대하고 있어요. 20년 차 볼링 경력. 과연 그는? 서로! 하나만 맞추라니까? 잠깐만. 왜 이러지? 그만 제이. Why are you so bad now? Maybe he feels the pressure. Like, or was he lying? Like when he said like he was good, like. 왜 이러지? 계속 휘네. 야, 저 맞은 것 중에. 야, 우리 분위기 좋아 지금. 이렇게 보여. 자, 과연 그는. 우와. 오. 오. 아. 오. 오. 파이브. 너무 뒤에서 하는 거 아니야? 달려가서 하시면 안 돼요? 같은 팀 아니야? 아, 같은 팀. 우리 같은 팀에서. 안돼. 좀 앞에서. 그래? 앞에서. 아, 오케이, 섰어. 아, 너네 세 명이야? 네. 아, 채무야, 소야. 아, 채무야, 소야. 야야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 야
소소하지만 SGR 오? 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 와! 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 윽리폰 윽리댄스 와! 대박이다 잘한다. 대박이지. 춤이 좋네. 아, 저희 차례예요. 아, 우리 차례야? 역시 춤 잘 추는 애들은 다르다. 아. Must throw the ball in a pose designated by the other team. 오케이. 그러면 뭐 어떻게 해야 돼? 이거를? 그러면 야구로 해주세요. 야구? 아, 안 되잖아. 아, 야, 선생님 지금 안 되는 걸로. 모니터가 있는데 지금. 아, 이거는 그러면은 이렇게 해가지고 이렇게. 아니면 거꾸로 이렇게. 괜찮다. 이렇게 하라고. 오, 좋아, 좋아. 괜찮아. 뒤로 나. 이거 재밌게 하는 거지. 맞추는 게 재밌. 대박. 뒤로. 안 될 줄 알지. I don't think it. 형, 잠깐만. 완전 가운데서. 이게 가능하다. 이거 가능해. 될 수도 있어. 지수 형. 이거 잘 돼. 잘 된다. 비주얼. Let's go. 그림이 너무 약하다. I don't think it. Bye bye. Bye bye. Bye bye. 근데 맞추. 하나. 아. Nice. 하나. 아. Nice. 야 너네 각오해. 기대하세요. 너네 기대해. 야 우리 똑같이 맞아. 와. 오. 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 저 미스야 미스. 야 그거 끊게. 아 유 안 보였어. 아. 아. 손 넘네. 오케이 렛츠 고.
오케이. 아, 나이스. 손다. 오, 뭐야? 어, 뭐야? 아, 뭐야? 야, 축하드립니다. 하나라도 맞췄네. 제이야 하나만 해. 제이야, 뭐해? 너네 뭐 할 거야? 어떻게? 제이형, 아. 아, 제이는 야, 그냥 치기 해도 하나도 없네. 뭐, 아, 그냥 쳐. 아, 그래, 반대손. 그러면은. 어, 야, 반대손으로. 오케이, 반대손으로. 반대손으로 갑시다. 반대손? 반대손. 오케이, 렛츠고. 이거 맞추고 너 하나라도 맞추면 너 이거 이게 더 나은 거야. 바꿔야 돼, 그럼. 야, 이쪽 손이 또 난 잘 치는 거야. 맞추면 겁나. 렛츠. I don't think so. 맞지? 너는 왼손이든 오른손이든 그냥 한결같다. 세 번. 아니, 저거 한 번도 못 쳤어. 세 번은 야, 위로. Like how is he the most terrible? Like what were you bragging for? 왼손 있는 거야. 내가 맞잖아. 왼손 맞죠. It's just one of those days, of course. 삶 이런 날이 있어. 왼손. 아, 진짜. 어, 제이크 왠지 잘할 것 같은데. 예! 좋아! 얘네 뭐 시킬까? 너희는 네. 이렇게 하고 네. 이렇게. 아 이거는 너무 쉽지 않네. 오케이, 좋아, 좋아, 좋아. 바로 갑시다. 오케이, 렛츠고. 진짜 이거예요? 아, 이거 좀 쉬운데? 어려운데? 아니, 그러면은 아니, 오케이, 오케이. 한 바퀴 돌고 하기. 한 바퀴 돌고 어, 좋아, 좋아, 좋아. 오케이, 오케이. 오케이. 한 바퀴 돌고 근데 계량이 사이. 아, 그건 두 개잖아. 아, 그러면 이것도 두 개야. 하나, 둘. 에이, 미션이 되게 있으면 수하다, 수하다, 친해. 아, 친해. 아, 비겁해, 비겁해. 아, 너무 비겁해. 야, 이건 뭔데, 이거. 이게 안 비겁하다고, 이거는. 그럼 어때, 이거 어때? 이렇게 하고, 이렇게. 어, 그거 괜찮아, 그거 괜찮다. 오케이. 어, 이거 되게 어려운데? 안 들어간대? 야, 되게 어려워, 제이크, 그거. 아, 야, 이런 카메라 맞추면 안 된다. 이렇게 하면 이제로? 자세가 너무 힘들어. 살살, 살살. 야, it's not going to work. There is no power. 레전드다. 이거. 선우야, 네. 거쪽에서 해야 돼. 선우 왜 이렇게? 선우 라인. Why are you standing on the line? 계속 시작해요. 오케이, let's go. 그치, 그치. 어, 선우, 그래. 기울이 지금. 그치, 그치. 아니, 반대 있네. 야, I don't think it is going to. 왼쪽에서 시작하라고. 와, 가자, 선우야. 아니. 아니. 일부러 한 거 아니야? 아, 일부러 한 거네. 아, 아, 좋았다, 이거. 안 돼, 안 돼. 사실 가지도 않는다. 아, 좋아. 아, 제대로 해야 되는데. 야, 그래도 우리가 1등이야? 아, 이제 시작이에요. 오! 좋아, 좋아, 좋아. 오! 좋아, 좋아, 좋아. 야! 오! 야! 야! 뭐야? 대상. 뭐야? 어, 뭐야? 미쳤는데? 야, 야 제이야 뭐 하는 거야, 너 아, 잠깐만, 나도 이제 각성할 때 왔다. 네. 와, 뭐야? 아, 진짜, 어떡해. 렛츠. 와, 잠깐 미쳤는데, 뭐야? 제이 형, 제가 너무 잘하는데? 하나 때까지 두 개 있었어. 아, 제이야. 하나만 쳐, 하나만. 인사한테 뭐야? 야, 많은 걸 봐야지 않아. 앞으로 형 뭐 할 때, 아, 나 이거 많이 해봤어. 아, 소리 하지 마. 하나만 쳐. 제이야, 하나만 제이야. 아니야, 이거 제이 할 수 있어, 너 할 수 있어. 할 수 있어! 오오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 오
전화 믿을게. 안보아 데뷔. 야! 가자! 가자! 안보아 데뷔. 야! 가자! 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 아! 오! 아! 너무 가운데. 오! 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 다들 왜 이렇게 잘해 갑자기? 한 번에. 오! 오! 나이스! 오! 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 더블 스타일. 잘해. 예. 뭐야 어떻게 한 거야? 야, 야 우리 정수뽕 미쳤다 이제. 제가 많이 뛸걸요. 아! 선우? 아! 방금 팀 하면서 선우 형 처음 듣는 톤이었어요. 선우 너 안 되겠어? 아 너도 바라보고 I guess I guess 선우 is like really invested. He's getting competitive. 근데 왜 그 뭐야? 저는 원래 한 손을 감고 왔는데. 한손 눈이래. 한손 눈. 한손 한쪽 손. 한쪽 눈. Yeah, should be easy. 와, 깜짝아. 형, 카메라 맞추는 줄 알았어. 해볼게요. 골프 아니야, 골프. 프랙티스. 야, 너. 오, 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 오
안 좋으시죠? 아니 프로분들은 하나씩 아니야 거의 스트라이크가 대부분이겠죠? 거의 스트라이크가 대부분 스트라이크 아니면 한 등 아, 오! 그렇지! 좋아! 야, 한쪽만 감아야 돼 Wait, why are we not seeing? Did the camera break? Yeah, finally. Oh. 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 It's good, it's good. 아, 이거 맞춰. It's good, but... 아, 나도 맞추고 싶다, 그냥. 아, 돌아왔다. 와. 와, 나이스! 오케이. 와, 까비. 가중 타임이면 이거. 야, 가자, 가자, 가자. 가자, 가자. 와, 잘했어! 와! 왜 이렇게 멋있는 척이야? 아, 아 귀여워. 이거지. 야, 진짜 잘했다. 와, 눈 방금 감았냐? 네? Did he? 아니야, 아니야. 그게 아니야. I did not notice. I forgot. 야, 가자, 가자, 가자. Yeah. So, does he get a penalty? 가자, 가자. 오! 얍! 잘했어! 잠깐만. 한번 근데? 눈 안 감았나 봐요. 눈 안 감았죠? 눈 안 감았죠? 치타! 치터, that's why. 어, 그거 사진 잘 찍어주세요, 이거. 좀 감았어요? 아하. 야, 눈 안 감았대! 아, 맞다. 아! 아! 안 감았대. 이거 점수 빼주세요, 이거 점수 빼주세요. 아, 그럼. 예, 안 감았대. 점수 빼주세요, 이거 점수 빼주세요. 아, 그러면 다음 때 감을게. 오케이, 오케이. 다음 때 감을게. 오케이, 오케이. 맞나? 이게 맞나? 이게 맞나? 이게 맞나? 이게 맞나? 이제 형, 이게 노무예야, 이제. 까먹 어? 뭐야 근데 너 왜 58점 냈냐? 갑자기? 스트라이크 연속이 미쳤다. 형 이제 노무 아니에요? 노무. 그냥 그냥. 그냥. 네, 그냥. 아 지금 두 개 다 깎는 거예요. 야 팀마다 그 넘어지 넘어지 아니면 깎는 거예요? 넘어져. 안 깜죠. 어 이제 그냥 하는 거. 안 돼. 오 마이 갓. 안 돼. 아우. 오 갓. 아우 갓. 다음 대 깎을게요. 다음 대 깎을게요. 다음 대 깎을게요. 아, 원래 가다가 한 번이야. 안 돼! 잘 갔다! 아. 어떡하냐, 우리? 점점 페이스가 무너지네. 아, 나 어차피 좀... 떠도 잘 못해. 오! 이거다. 오, 대박. 이거다. 오! 오! 예! 아! 야, 니까. 생일 축하해요. 생일 축하한다. 오케이. 아, 가비. 야, 가비 하지 말라고. 하나라도 맞춰. 오케이, 좋아, 좋아. 안 돼, 선우야! 하나라도 맞췄어. 와. 야, 이러고 이거 말했다. 웬일이야? 오케이! 오, 오케이! 좋아, 좋아. 다 들어왔다, 이거. 다 들어왔다. 아. 오, 오, 와, 대박. 좋아, 좋아. 안 돼! Wasn't Nikki going to close his eye? Like, what happened? 오, 오. I guess in this turn, he will. 아니. 아, 까비. 오, 가자! 오! Wait, what happened to Nikki closing his eyes? 아, like winking. 야, 우리 왜 자꾸 하나가 남냐? Did they forget? I guess. 오! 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 Wait, predict your bowling score and the team who catches it. Doubles their score. Okay. 저는 스트라이커 치겠습니다. 와. 스트라이커요? 스트라이커요? 엄마 뭐해? 어, 떨려. 엄마 뭐해? 과연. 와. 와 한다 한다 한다. 와 한다 한다 한다. 와 한다 한다 한다. 말도 안 돼. 오케이. 세 개. 세 개 쳐. 세 개 남았으니까. 야. 와. 와 이거 스트라이크다. 제발. 아. 아. 전 8개 하겠습니다. 어, 좋아. 예? 오! 자, 뭔가 8개 될 것 같아. 어? 아, 아니야, 아니야. 6개죠? 그럼 저는 4개. 저희 너... 스트라이크야. 잠깐. 오케이, 오케이, 오케이. 아, 윙크, 윙크. 아, 오케이. 윙크. 자, 지금 윙크입니다. 윙크잖아. 윙크아웃. 그럼 스트라이크 안 되잖아. 아니 그래도 믿어보자. 야, 먹어. 저희 윙크야. 야, 그래, 너야. 저희 윙크합니다. 그럼 스트라이크 안 되잖아. Are we sure we want to have faith in him? He was clearly cheating before. He was like telling the staff to not like expose him. Okay, he was clearly cheating. It was intentional before. Are we sure we want to have some faith in him? I think that was Sonu, right? Sonu said that. Wink. 자 지금 wink 합니다. Wink잖아. Wink out.
그럼 스타일 거 안 되잖아. 아니 그래도 믿어보자. 야 뭐? Let's have some faith. 아니 윙크 형, 뭐 하는 거야? 저 윙크합니다. 뭐 아니면 너? 이번에도 안 하면 안 된다? 눈 꽉 감아야 돼. 이거 사진 잘 찍어주고 있죠? 오케이 가자. 시계는 뜨고 있는 거. 예야 그예야. 알았어. 하고 있어. 오케이 오케이. 오케이 렛츠고. 긴장했다. 오야! 오야! 아! 일곱 개! 저 두 개, 두 개 갈게요, 두 개. 렛츠고, 두 개. 아, 근데 여덟 개 아까웠다. 좋아! 좋아! 오케이? 오케이! 좋아! 오케이! 오! 오! 잘했어요. 이거 잘 와. 여기서 스트라이크 치면 되라. 주인공은 언제 등장하는지 알아? 마지막에. 주인공 등장. 형님 먼저. 해. 주인공 등장. 아, 오. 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 아. 저 급발진. 급발진한데요. 갈게요. 갑니다. 가자 스트라이크. 오 마이 갓. 오 마이 갓. 오 마이 갓. 주인공. 주인공. 집에 갈래. 엘리건트. 아, 피아노. 오, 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 와, 잘했다. 오, 메리 클로스. 아, 대박. 야, 이거 우리 역전할 수 있다. 잠깐, 세 번째 미션 안 했는데요? 세 개. 세 개 쳐. 세 개 남았으니까. 아, 했구나. 했네, 했네. Yeah, yeah, you forgot. It was such a like a normal mission that you forgot. 오, 이걸? 아, 까비. So did like Jay make a like a very ugly face or something like protecting artist? Yeah, he must have made some kind of face, right? Oh, 이걸? 아, 까비. Six. 이거 만약에 스트라이크 못 스트라이크 해도 아 스트라이크 하면은 이겨 이기는 거. 그럼 말고는 이겨. 제이크 형이 나이스. 나이스. 나이스! 할 수 있다. 진짜 선우 형 믿을게. 그만 아, 선우. 진짜? 못하면 진짜 나중에 봐요. 믿을게. Are you threatening Sonu right now, Nikki? 아 진짜? What kind of talk? 못하면. 아하. What kind of talk? Like what are you going to do? 자 나중에 봐요. 안 되면 무관도가 이렇게 안 된다면 CG로. 진지로라도 해요. 못하면 진짜 나중에 봐요. 그만 선우. 끝났다. 아. So I guess we are going to have a talk. Huh? 야, 끝났다. 재밌다. 재밌네. 야. 재밌다. 야, good game이었어. 어, 너 두 번에 이렇게 대역전을 하냐. 76점, 저희 100점. 82. 저희가 몇 점이에요? 82. 와, 재밌었다. 괜찮아. 이렇게 해서 2J 팀이 1등을 했습니다. 예. 축하드려요. 86이었네. 우제! 우제! 와! 축하합니다. 오, 뭐야? 오, 뭐야? 아, what? 와. Like medal? 이거 초콜릿 아니야? 초콜릿 진짜 금인가? 초콜릿. 초콜릿 아니죠? 이거 누가 이렇게 해야 되는 거 아니야? 이거 진짜 금이에요? I seriously doubt they were going to give you like a real gold. Chocolate is better. 어, 이거 우리 들어주자. 쓸던 걸 물어봐도 돼요? 누구한테 물어봐요? 와 축하합니다. 와. 와. 야, 어? 뭐야 저거? 뭐야 그거? 오 뭐야? 오. TV 아니에요? TV예요?
TV요? TV. 성악 풀 HD? 와, TV요? 뭐예요? 이거 그 라이프타임 그 책상. 내가 봤을 때는 또 레고다, 레고. 이케아 책상 아니야? 이게 뭐지? 레고다. 뭘까? 그 미니 당구대인가? 오! 미니볼링. 아, 맞네. 미니볼링이다. 아, 미니볼링이네. 미니볼링이다. 야, 와, 진짜. 와, 당구대 제대로 된 거. 올때 당구대. 오, 좋은데? 우와! 애기체야. 와, 대박. 재밌는데? 와! 와, 컬링도 있어. 쇼울. 와, 대박. 아, 약간 만능. 만능이네, 만능이야. 와, 감사합니다. 와, 감사합니다. 와, 감사합니다. 감사합니다. 1등 소감 어떠세요? 사실 볼링을 처음 쳐봤어. 처음 쳐봤는데 근데 저 잘했어요. 저 잘하더라고. 제이크 is a natural. Like 제이가 많이 멋진 것 같습니다. 역대급 재밌는 거 같다. 네, 그럼 저희는 여기서 인사드리겠습니다. 그럼 지금까지 NMB였습니다. 바이바이. 안녕. Next week. Lazy afternoon. 어, 여기 어디지? 어디? 출발했어. 어, 뭐야? 어, 뭐야? 어? 마피아? Or like what if whatever this game is, I forgot its name. Like imposter? 막 독사 같은. So like a real life version of like imposter or whatever it was called. Okay. 맞아. That's 아니 미션지 어디서 찾으라는 거지? Yeah, someone has to do the mission. Someone has to stab them. Yeah. Like this seems like fun. Yeah. who is the imposter? 오지마 오지마 오지마. 마피아죠. 나 임포스터 아니야. 너일 수도 있잖아. 왜 그래 왜 그래 왜 그래? 오지마. Who is the imposter? Find out. 너 임포스터지. I hope they play multiple rounds of this game. I don't think just one round would be fun. Like it will still be fun, but I hope they play multiple rounds where like the imposter changes, right? Like that would be like really fun. So that was cool. This was cool. Like Jake is somehow like naturally good at it, and Nikki was very good at it, but he played before, right? Heseng was good at it. I think he played before too, and Jay was good at it. So like Jake is like the natural prodigy. Like he will get really better like if he actually practiced. But this was good. I hope you enjoyed. If you did, like and subscribe, and I will see you in the next video.